Megang khoai leader to me to administration sentong the administration to me gan di khao kong liang the to ai ko ma ba ba me ni ngoi kong ma ju meter na gai de de ki administration to me to bai tap da me dong the man sai gan khan na sni thoi ma ni ma ge to ai aram longjang baptist church so administration sen na pastor na suba me thiak ta Emmanuel ko ni sunuk pe dong na ba ge Alagra Emmanuel Pastor ni Aram Longjang khau kai megang khau mitong sar se administration sen me Emmanuel dong te sen kai no mage man sai ni baye ga bam ni baye sar ni baye kom de me tho ngang kha na sani Aram Longjang ba ti sar stong administration te ya thoi mage ta tong ne da kom la na atong ka khon khau ta kai ba me administration te ni ngang kha na sani thoi mage ani tong diken Come Aram etuang diken tuang kai khon khao pat ba mi tani atuang kai khon khao te suba mi thia te kai khon khao sunu etong nam ge kamai rang gen nga nga Emmanuel jar khao nga na adang khao ba mi tani a kai khon khao ta kai mi tuang administration te kamai follow sunin de ai nap tung mi gang te kamai tong nin the zem mi gang te zem nin the Koma tan mage te ta kata allow so mage na adon koi ko ti ko ni to min si hai te ko moi na ai ni ko wai kai me gang ko wai aram long jang to ang pasta dan ko ni di ken dan ko ni kai me gang ko a a to ze ban ni ta a to nap to mang san ze ban ta to bam te na ni nu me to ram se nang nei ram mage ko nang ke nap to ji ta koma boy thang da da to to ka ni den na kom den na administration to me to ka khon akhat ko pa ba me te ni Kakosunuk betong namage, Kabam Thailana, Mansai Thailana, Kagan Thailana, administration sene the tongue, Comtena, Kongliang eh the tongue, his anchor, say administration. No, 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 You do Tamzan, Meta. What kind of can a Tamzan in red to Tonga? I knew no one does only my sarsa. Kangao ni me honey. Come on. What kind of can't get a part there to Tonga? Can't the mother part of Pangamoto? A more to committed to administration to me, Heidi, come, Kakonga to me, hey. Rhyme me, Kota, come on, Tilo, loco. Come on. Gangkhat roi na sumite gangkhat ni sudanu pitong ni ramage ko ma haite sono ni tong ramage mera me nau ta ni ani nau khang kaw bam tin na ni sono ni tong me klar da ni ko me tong condition da da administration to kabam thailand na ka gan america me tong administration da india ko suno mage india ko tong tai japan khani suno mage heno ngam pri to tong ne kom tin na administration to me ha kong liang e to na kom sa pi tong e hai wang a so tang the tari ka me gang khau pastor azu ni phong a wang the ka ni ro ni ti tu ti jang la na wang tong the ani te a fitting so na wang tong the sai lo long ba me hai sars building go me lo ta ba mai sars ka phon go me lo ta ba mai Sai SARS member hazo kriu ba mai ka goi hai ka ni ore na bu ma tong ta tu ta ma thang tu si ni ti wai ni tha ma ka ani members goi te ti tu ti jang lo te na ani ni ko ma ka ti na sa ni dai thao me tong tha ko ta SARS office ni so choi na sa lo ding te ko ma ani tong long me tha ko ni christian akara na to ko ma long ni sa to me ta christian it takes on sam ka me te ko ma aram me goi mai SARS te to me hai mi ha aniu tuang tari kam me tuang leaders non rena feeding so soi law me pang khra aram me jar sa gai na ba me tuang e to me ni ko ma sa law ni be tuang the kaniu pang khra na gai na ba me tuang the kom la na leader hai so ka ngai kong the ko ma sang hai zoi lon ni the tho ka guang reang khau na break tao to lo la na samudro sing thang zong kai ka mitra gwa ye ka mai leader phong e the man sa azu gwa ta zai la la pani the na ko mi jang kra ko mi tong leader ta
suno mage rawon ra khasne no mage ko ma kagwang kho na break down to lo la na samadru sing ta kangan tha mang mai samadru khoten da ka kamitro ga e to Matthew ro na tasa ton saro kho hilawe Matthew ro na tasa ton saro kho hilawe ta ai ka ho mage pro hai kom sa ke introduction leader to me thau so to me ka ten na kha kom sa man tong e kom de na leader hai su peng ba mai tong the Koma Jeremiah Rani Sate, I to be Magai. I to allow the key leader Nisung Amaki to Nagamani. Jeremiah chapter 1 to verse 5 Kota, Komani, Hawaii, 4-5 Kota. Komdena leader Sumai Pai Naka Konge, administration Konge, Koma Mihai Siu Magai, Tomete Koma Salawe. I Jisu Renato to be Komasabo. Matthew Sanai Don Runakanai Kota. Matthew Sanai Don Runakanai Kota. Newton Zora Nicola, the Sato Saka to Gante. Leaders Sunni method to come in so to the talk. Examples in Sapu Kau. Canal, the Nigga Myrena Sinitwa. Canon, the Nigga Myra Sinitwa. Committed to be Tiako Sunni so to it. Family Kota. Illustrations on a side of the dog wipe, and even cry. Nung koi puirena tuni liang meta nang titu lao de to. Comrade nang la nipu paninning, see. Nung red tuni meta, tukai liang meta. Gom lo pack perup, to take a go, see menina guy, why menina guy didn't care. Ma pack perup, to cote, gom lo, kago, te, goi liang meta, nung koi pui continue to. Gom de gomai, nung. Night law upon it, come on, and lani pupon. Come soki, come law, go, la palana go, Milan, then and hang law, see Milan, take him county law, de teto, tuni tuni don, me, daganga ni da, come on, and lani puny don, me. Has a coy pumu, make hang go, I met him, hang lona, go, I met tulana, see me a county, I nung la pumoga, nung dang halunzi, a tadakanita, tadakanidina. Come dinner, administration, domito. Miram may kang goi may talaw ra nin the titu law ra na ti jang law ra nin the phai bon ni may kaaw liang mi te may naw kham ti law ni tong si kom me te to nang lat piu pon na kom te na ka khon kho ni kom tong the sar so ni kom tong the nam kho ni kom tong the miram may ra na kaaw me te talaw ra ti tho leader kha so te to kom ta nin the Commented to Nangla, the Napier Lopanate. Commissariki, Nangrena, Ning made the Nakasuni day to Nang Kango, Kangaka Suetato, Nangraka Helmete, Nang Kang Suetato, Nang Holy Daramaka. Hakomaka Khan, Bamis, any leader of Makane. Goma, so many leader of Makay. Hakoma, Portsai day, why might me then Nang Lola, Nsampo, can see me, come at the Kailong, we can see me the law. Kumba met to come by, Lidaram didn't take to me, Kuma Saloni, but don't take him to Bijan Corona. Mo Zong non tuang Jeremiah, come by Isaiah, come by Tao Hai Mo Zong died, no Nagaye Ezekiel, come by Hanoni to become a subotiki. Goyle young met that Miramikao, deal all right on that way. To Goyle young my Kahal young Melasso. Heya. May ko ay pui rena ka hao may tuang laso ay tapoy so to ay tito. Ay nang tanzian ne, to na so lao di ta. Aram ito so may kang so may zagay de de ki nait lo de ngang so as kumay rena ako ay pui rena at tanzian bam de to min sani. Kuma ning yan na, kuma nait lo may de no yan si. I love you to na sarame la to mirame so bang ay te kum din na kanyo ni kakatati nait lo bam tong yan si. Kuma aram ito I nang tan zia ne do na so me he so pang am ma ge pu nang wai ni wo so wan dai nang wai I anio corona town na to so so tao ka hao te I ne kai pu den zian mai de na to kao en ne ka mai ne nei lo te se zian mai de te ka mai ne pai na ka nei lo to ne na nang ne ne kao da do ti zo nang kai pu ta kao te te ka ne ne nei lo pu ni mo de na ne nge ko ma meram me ra na su ni me ta ka hao liang me tong lat ta Me nao ko sao lao ni nien si. Boy, me ko sao ka mek eh. Ko ma, me nao ko tai
Hey, so many make white with the Nanisa, then he went down on Kango. So, no, Mong White, Mong Kodino, and Kalad had rubbed some white Milan, no Nena here. On the Na, a quiet point, Kote, the way don't so. Quite a young mate, so loud, they come my near a lot be way the don't have that. No, the name. Goma, Nankoi Puntani, Nangrena, wins from the air, wait at all, some ago, too many the cutting so. ก็ลาฟิวเมตาลอนี่มีกันมาดิเนี่ยไปบอลบอลเมลอนี่หมดแต่ก็ไม่นี่ก็ก็อยู่ก็บอลเหมือนตัวตัวแต่ตัวนี้ไม่ใช่ผมจะน่ะก็บอลมันก็เฮาเรียงมาซอฟต์บอยส์ตัวนี้ก็สาธิตเนี่ยไม่ต้องควรแต่ตอนนี้นะแค่ร่างกายผสมกันก็บอลเนี่ยปิวนั่นตัวนั่นก็เอาล่ะนี่ปิวบอลนี่ตัวนั่นสิก็มันสักเกมบ่อยเวลาเรานั่งสอนแล้วแต่ตัว สอบปลอยมันก็สันติปณีระตรงนั้นเสียนี่มันเอารับเรียวนี้ไม่ตรงไหนแท้ก็มาตีนี้ระตรงนี้แท้น่ะก็มันสักเกงเก่งสิเวลาแต่สอบปฏิทินเท่าระตีดันนี่แท้น่ะนี่ตีดันนี่ตรงไหมก็มีจังกรลีดเดอร์ตรงไหมท้อเมมเบอร์สนั่นระนักเข้าไม่ตรงเข้าไม่แต่ตอนเหล่านี้น่ะแท้เข้าไม่แต่สอบเหล่านี้แท้เข้าไม่แต่กระขันนี่น่ะแท้ตรงไหมตรงซาร์สเมมเบอร์ระนักตัวไปกระขันปณี ก็ค่อยคนเข้าบางใบไม่อนาวรอยอนอนงวยแล้วจะไปขันปนี้ตรงนี้แต่ก็เลี้ยงไม่ต้องลาดเตนิสซอนนี่แท้ก็เลี้ยงไม่ต้องว่าขันนี่ก็ขันนี่แท้ตอนนี้ตอนเหล่านี้แท้ไม่เอาเรนตัวนี้ไม่กันแต่เนี่ยสองเหล่าเดียวกันทำไมอมุดด้านมาขนาดนี้ก็มาก็ค่อยพูดแต่เรนี่ก็ก่อนแต่ไต้เว้นส่วนนี้ตัวเอ็ดเท่าทุกอย่างไม่กันนั่งตัวไปกันตัวนี้ซอตัวนี้สองเหล่ามาบางคนนี่หน่วยก็มันสักกี ก็หมายตัวเล่งหมายไม่ตัวนี้หมายไม่ซอเล่งหมายไม่ได้ช่วงเราได้แต่นั่งลาดก็มาเปลี่ยวดอกวันนี้ตรงนี้เท่นสิก็มันจะน่ะไม่รับไม่รับนะก็เฮาไม่แต่ตอนเราไรเดียวตรงนี้เท่ลีดเดอร์นั่นตรงคนนี้บ้านแม่คนนี้ให้อมุลเลยเหรอให้ก็มาลีดเดอร์นั่นทูไม่รับไม่รับก็เฮาไม่การกระเจี๊ยนนั่นก็เฮาไม่แต่อันนี้เรนน่ะตอนเราเนี่ยเท่ตรงนี้ให้หมดเลยท้อก็ไม่แต่ทูก่อนแต่ลีดเดอร์ตรงนี้ทู ก็ไม่รู้นะซ้อมไม่แต่ปรักติสนี่ตะไก่นี่ตอนนี้ซ้อมไม่บ่อยตอนไม่บ่อยที่นี่หนุกมาตัวไบเบิลไทยไม่ต้องไม่ให้ซ้อมไทยไม่ต้องมาเงี้ยตาก็ไม่ซ้อมดีกีไบเบิลไทยเรียนมาให้เนี่ยไม่ต้องไบเบิลลาติวไม่แต่นี่ให้แต่เนี่ยแท้ก็มาแต่ให้กลุ่มลูกเกษตรอาคาตวงอาคากันนายแต่เนี่ยแล้วก็แท้แล้วหัวนี้ จริงๆนี้จริงบ้างนี่ก็หล่อนี่เราหวังน่าจะกระทอยนะบ้างไปใหม่ตายกับบังก็ไอ้เนี่ยแถวเนี้ยสุดที่หลับทิ้งบังไปห้อยมาแถวเนี้ยผมที่ไม่ต้องเราหวังน่าจะโป้ที่ไม่ต้องก็หมายแล้วคนที่โป้แท้จริงบ้างนี่โป้แท้จะไกลนี่คนนี้เราหวังต้องลงเองแต่หน่อยแท้ก็มาเดี๋ยวแถวกับคนที่โป้ที่ไม่ต้องเราหวังต้องลงเองแต่หน่อยแท้ผมที่ไม่ต้องก็หมายให้กระบวนว่ายนะแถวประเทศถูกไหม ก็มาทำไมปฏิสิ่งสุดที่น่าพอเลยนี่ตรงนี้ให้เราหวังลาโตนี่ตัวเป็นซอกปิวนี่น่ะเนี่ยน่ะไม่ป่วยไม่กู้ลาเตี้ยมาสิอาศัยเรื่องน่ะสามีแต่เราลาโตกันอย่างนี้ปิวนี่ล่ะเนี่ยน่ะก็มันจะน่าเราหวังลาแต่บาบเอาแต่ป๊อปแล้วน่ะปุ๋ยสบายไม่ร้อนนี่นอนเหมือนท่านสามล้อมมาปุ๋ยสบายไม่ร้อนนี่ก็คนก็ชอบเราแบบนี้ตัวก็นิ่งปิวงามอันนี้เด่นสิก็มีสักอย่างนิ่งเดี๋ยวนี้ให้อะไรเนี่ย นั่งปูลาได้ให้ปิวมาแทนหนุ่มเลยใส่นางตาคุ้มสุดนี่ปานิสแม่คุ้มสุดนี่ก็เท่าปิวได้นี่นะปิวนี่แม่ขัดนี่แม่ขนาดก้อยขนาดปากโจกแต่ก็ไม่เป็นสิแม่มานแต่ก็แม่น้องปอกแต่ก็มาปากต่างกันนี่เป็นสิน้องนี่นางลายปิวได้บางนี่ต้องแท้ปากแต่ก็นี่แท้นอนหนุ่มเว้ยนี่ปากต่างกันนี่แท้นั่งรองนะแต่บางคนแท้ก็มันจะน่ะลีดเดอร์ก็มีโทษตัวก็มีโซ่ตัวเด็ดโทษมันใส่ระนาดแค่เอาแต่ ตอนสุดน่ะตอนเราไรให้ดีแท้โน่นนี่ให้ท่านเทียบของเดนี่ลีดเดอร์ส่วนนี้ไม่ท้อก็หมายเรื่องนี้ปฏิสิ่งนี้แท้ก็มาอันนี้ตอนสอนนี้สอนลงนี้ลงทำไมจะเดินสิในขณะนั้นนางก็เฮาเด่นแค่ก็มันเข้าไปพร้อมด้วยนางก็เฮาหนุ่มก็ได้นางก็สอบบ้างเลยเมื่อไรมันนี่เฮางามแค่ไหนสิเนี่ยเมมเบอร์ส่วนอะไรเอ้ยกูเว้ยท้องสอบบ้างไม่ขนาดเลยได้ก็เฮาแล้วไปจบแค่นี้ ก็ตัวงั้นสอบพัฒนาเก่งปากกันนี่เด่นหนักก็มันที่ไปยังครับนะนั่งตอนนี้แท้ก็เฮามองนี่แท้ก็มีแต่ตัวก็เฮาเรียวตัวนั้นก็มีสร้างงานไปนี่สิ
nang job jang lo nen khe job jang no ma ga dai to na kom sa bam te na man sai piu bam ma ga na ha ko me chok ke nang re na job jang mak jang min de na job jang mak jang me pu tra na job jang no ma ga dai ko ma ta a ko no pu khan na ne a job jang re to te ta at ke ba ni de to tong na chi ko ma ba me pu ta sai tho ko mai re na soi ai job jang me si den khe to me thai te a khawrena porolo to nang ni ho jang dal re tho na kum ka mai ran sam ba mena as nang ha so ha ke men philosophy lo testimony dilana bible study gani ho ta nang ko ma testimony ti bang ga ta na ay ka ta ni so lan tong na kum jang mak jang mer na jang la re ho dai ai si me are ho the nang ni ni stroke su ma khaw ni ka mai ni tat padanga ma khana ta tho ta bam de ka ne ga ga no tho ki ka mai ane ko ma ta da nga ma khan si ai sa ai bong la piu ma de tha ai jang yo to mi gang de ai jang na no tan de mi tho sa tho sa so the no ne tho kom da le re ha de da jang da le re ha de na ka mai na sa bam to ni ai sa mi so so ni ka mai a lung lai dan me tu tra ni ka mai effect so me pu tra so ta ha te ta ai sa pu wei da jang la na stroke so sa ni kha so mo ni kha dan ก็เนี่ยนี่ขาดปัญญาท่านเสียให้ยังคนนะยังมักไม่ได้นะยังดันุมักให้ตอนนั้นสอนนี่ตัวอันนี้ก็คนเขาเนี่ยก็มีตัวสระมักไม่กระปูแต่นะกระหน่ำแต่นี่นางสระนุมักก็ได้นางกระหน่ำนั่นแต่นี่ก็มาสอนนี่ตัวก็มีตอนสั่งไม่นอนนั่นสอนตัวไงก็มีแต่ลมไม่ลมแท้กลางนี่เปลี่ยนปัญญาแท้ลอยนี่ก็ลอยปัญญาแท้ตรงให้ลีดเดอร์คารันนะสอนนี่ไม่เทียดแต่hey introduction salaw pe dong the ga the bible khore na jaul kho ko ma sam ma jaul kho a sa ka me te ko ma bible da na tho popo law rai kho ni ko wai na a ti ma kho ni no the ko sa ke genesis chapter 1 to verse 26 ta gan kha polo jaul ni ni po rai no no me pha para rai mai to no ni ngon ni me ga me po no de เท่าไรไม่อาคาตรงสวยนะสรุปให้ได้ปอเราแล้วเจ้าเรานะเขาแต่เราบอกไม่ใช่แค่อันนี้มังเขาอันนี้แต่เรื่องไม่มันใช่เสียงที่เขาอันนี้เรียกอินเรียกอริกวยนะอันนี้ใกล้เขาเรียนลุงบังเขาเรียนได้ไม่อินเทียมไม่ก็คงได้รู้เขางามนายกันที่เขา praise the Lord ท้องก็หักแค่ตอนมีตรงบาร์สขนาดนี้ใส่ก็มารอบรรลุตอนนี้แทรมก็รอสนี้รอเล่านี้เดียกมีตรงนั้นแท้ให้เท่าไรไม่อาคาตรงสวยนะสโลกให้เส้นมารำไหวแท้รองของตอนนี้ทองกุ้ยกลางทุกก็ไม่แล้วนะที่พวกกันนี่ก็กุ้ยนะบุญนั้นกันสงฆ์ก็กุ้ยนะทำต่อแท้ให้เราคนนั้นกันดีปีรำรู้กันนะแม่ทิมบางปานองกุ้ยเข้าเร่งกำมังตอนนี้แท้น้องสาวตอนนี้แท้กุ้ยนะทำสวยนะทำเราแท้ก็มากันดีบังเขาตรงนี้ก็เหมือนแต่ดูบังเขาหน่อยบ้างไหมห่อกอกวันนั้นนี่ดำซุ่ยดำเราละทำไมต่างแต่อดัมขณะเอฟของเซลล์ละตรงนี้นางนายนิ่งเหรอเด้อให้นางนายตรงนี้แท้ก็มานางนายเจ้าต้องเข้าไปวงตัวน่ะเวลาจังไรน่ะรู้สุดท้อตัวนั้นให้นางนายเซ็นท้อตรงนั้นสเรนไม่รำไรเลยเพราะมันใส่สุดตรงนี้ก็มองตัวเองนะอันนี้อุตองนะแต่ God's Garden เราหวังต้องปีกวันแต่อันนี้อุตองเส้นเราใช่ไหมเราหวังเลยนะอันนี้ความที่เราไทยก็มาเข้าไปเราไม่แต่อ๋อ point เป็นต่างสัตว์แต่ว่าพิจารณาเข้าแต่เข้าว่าน้อยไม่ใช่เราหวังด้วยปมตันที่เราเทเข้าแต่อันนี้ปล่อยถ่ายปมตันงามที่เราเทตอนนั้นนี่ที่เราเทเข้าแต่งามที่เราไม่เกี่ยวLeader สุขังเดน่ะเขาเร่งแต่สิ่งอันใหม่ทิ้งบางแต่สิ่งอันใหม่ข้องอแต่สิ่งอันใหม่ปุ่มตันแต่ที่เราเท่านั้นอันนี้วันนี้ตะกมังตอนนี้เป็นไงตอนนั้นแสบเขาสอนอย่างนี้แล้วเดียร์แต่อันนี้แต่แสบงามเมื่อตะกันอย่างนี้กมังนี่แสบงามสมดีลานี่ถ้าอันนี้ทำแค่เดียร์แสบเรื่องนั้นเราบางตอนนี้เราหวังต้องแสบเราหวังเลื่อนลอยที่มันท้อกมังตอนนี้อันนี้ลาเปียวเท่านั้นก็มันนะงามให้ที่เราเท่ปมตันในที่เราแท้ตัวแม่ไบเบิลก็จะรู้เรื่องนั้นแต่พอประกันแท้ก็
Gomlana kalo loina damlo the twa rag wang da man sai khana sani hau ma khe ta ni kalo yo da bai kom te si so da me phai mang me ro na de rag wang da na hau da da de hau ma ge tu nam ma ne de na ni kom so ke di so da ta nang hau ni hau ma da te ta ka ma no hau wa ka ma to man sai wa na de lem ko wa lo wa to wa kom ma kal ber cross of ka ta cross of than lo the sa pi do no lo the phat ba ma so pi zam dai ko wa ko pi zam dai ra na luang kai mai zai ta ra na ni ta ka lao khang go lao khang pa ra na da do lao khang ka mai slo wa to me to ani ro pa nga ne na ti di su do ani o man sai so do wa ko me ten ti ko me te to di su lo ni da ra de ta te ro mo lo ni ko ka mai di su christ ta ra ก็ไม่ได้ต้องรอบองค์นี้มันใช้ลุยกันในเทศน์ตัวนะดรอยนี่มันนั่นแหละรอบองค์แม่นี่ตลอดมาเป็นต่อให้ก็มาก็มานี่รอบองค์ให้ต้องก้มทางเทศน์ตัวนะกันนี่ก็ไหวนะแต่เส้นไม่ต่อแท้ตัวนะก็มีตลอดไว้ก็มาดิสุคริสต์ลุนแต่ละท่านให้อันนี้รอบองค์ลุนแต่ปั๊มตาก็ไม่ได้ต้องกันลุนลุยนะดำเราแท้ตัวแท้ก็ไม่ได้กันลุนลุยไปเกี่ยว number one นี่บุมะทองทายสเกลพอแต่เรียนมานัมเบอร์1นี่ไงบุมังทายไว้ได้ทุกอินเซียนไม่ในลาไม่โซดาไม่คันซามไม่ลงจังไม่ไล่ซวยไม่ลงนูไม่ลงเนี่ยไม่กล้าผมเส้นเดียวทายไม่ได้เยซูคริสต์ลุลุยไม่บุมะทองทายบุมะเรื่องประเด็นมันนอนทำไม่ต้องคุณก็ไว้แต่ไหนน่ะนางก็บุมะประเด็นเนี่ยนางก็ประเด็นบางอย่างต้องมาสอนท่านนั่นแหละ God is love. 1 John chapter 4, verse 8. Rog Wong Tong Zian Medita. I knew Zian in Tai. Rog Wong Tong Zian Med number 1 Tai. Ten commandment for that. 1, 2, 3, 4. Pow. Rog Wong Tong Zian, not the Mehila Tai. Come on. 5, 6, 7, 8, 9, 10. Hey, Sarok Nayana. Hey, they. Love one another. Nang man sai tan dia no ta to nang si. Love man, love God, love man. Ro un tan dia no man sai tan dia no ta. Hai ka nai na den na commandment hai ni. Zai ka ri wang ta ji su ren na zai ka ri lao tong ta ko mi zang ra. Nang long ka pom roi, nang do ka pom roi, ro wang tan dia no ko ma kanai merana ngkai kai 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 ning metan zia no to mete man sai tan zia no to ta tong khana kom te jang khrana an zian mai rena padek mai man sai tai rang wang lo lui me the ko ma ka khaw tho ngam ti lo kan the pom tan ti lo kan ne zian mai man sai rena kan di ne sen tong ne tan zian mang me de tho wang khana kan sni ta lo ni tong me na leader tong quality ge tong zian me re padek mai man sai khang ta lao ni mai so nang khaw na dam tong ta ba ban do che he ni no ta da tham ma ta ro ong na ni ko pom tan de lao ta ni mai gai pe khaw de da ro ong ne ti lao mi ha ro ong lo lo ina ni ta dam lao ta ni mai gai he leader de ta ko ma ni wa ro ong lo lo non the de ni rai ni sa na sa lao ni tong the ma tang ko ra na zon 1 to 20 ni po ka lo ta kham bo mi ko ni to be kom po de ki lum lao me nong wai ko te to ngam nai ten chi da da ko hai de thao pa lao da nup lin bo san john chapter 1 to verse 12 hai ni sai ka ha ga sin ni nang khaw ngam lao ta pa ni te na re lum lao ra ba ta su krista ko ki lum lao ra ta ngam te pom tam ten phang pa ni te o thao pa lao no pa ni bo nang healing sin ni ka nang no khang healing sin ni ka nang lum ni de na su krista ka lum tho ni su krista healing ka pa te I when I love up because this sort of nothing I love on day. I read the guy up on it to me, the line that one comes in this sort of the guy up on it, Columbia day to me. No, no, that Capui, you know, that Capu, and it come up when I love at the pump down the lot on the healing as for up on it. The door need the doors out on it, say, I need to borrow new samples. Come at the toe, a new lump lump make way at the toe, pump down and punk hay. Tang on me don't pump down and punk hay, song on me don't pump down there. Hante joma da hai poro ni sa de ai to ba me la sa da la khe ba me jesus christa cross or in ro khan a thai long me ton pri a khan sa my leader ton quality to a khan ni ni so joma me hai me ton pri hai ai ro ne the ai ni so ni the a khan a ton jao ni the ko mai thong ko ma this is a love and
อันนี้ผมอยู่นี่สุดแล้วล่ะฮะอันนี้ก็ไอ้คนใหม่นั่งสวนไรปังนั่งสนอปังก็ได้อันนี้นี่เรียนรามาสเนี่ยแข่งอ่ะบ้างเป็นสุคริสตาตรงปรีอย่างนี้รอเจ้าล่ะก็แม่นางงามแบบนี้เท่านั้นสิเว้นชมแบบนี้เท่านั้นบ่ายไม่ปรีรอเดียวก็หมายเรื่องงามกันนี่เด้นายเดียวรอบ้างหนังแค่น่าไอ้ตัวหนึ่งแท้ก็ไม่ทราบเกี่ยนนางลีดเดอร์ขาคังสวมแล้วมีให้บ้างเป็นสุคริสตาปรีให้รอปังงามขังก็หมายเรื่องปมตันที่เราแท้ ก็มาใส่กองเราบางไว้ไม่ไหวแล้วนะอารามแม่นางคริสเตียนไหวเขาเกี่ยนี่รอแต่ที่จะจิสุปรีนักหนึ่งเดียวบ่อยไม่ปรีรอที่เด็กกันเนี่ยนี่รอนี่ต้องแม่นะอันนี้สวงก็หมายนี่ให้เด็กก็มีแรงคนนะอันนี้ให้รองามแม่นนท์ไทยปมตันที่เรากันไทยนั่นนี่สอดต่อนางให้ลีดเดอร์ขาดสนะบุแมงตวงปันตีเขาลีดเดอร์ขาดสนะรอปะโทษตัวแม่ก็มาสารนี้ไม่ต้องแท้ก็ไม่แต่โต ก็ทุกเมื่อเขาทำไมทำให้นี่อีพีเซนเซอร์ไพร์ตงตัวนี้ฟอร์ให้รังคานแฟมิลี่ตรงทั่วแดดที่กินลีดเดอร์ตรงต่างก็เด่นนะครับก็มันทราบเรานี่ตรงแท้อีพีเซนเซอร์ไพร์ตงบาร์สตันนี่พอร์ตาโลนั่นเนี่ยปอลล์ได้หรอท่านนอกรายมันนั่นปอลล์ท้อแพ้สมดาวก็ได้ให้มอดีเซอร์ไพร์ตงบาร์สวันตัวเซเว่นแต่นี่เรดดิสองปอลล์ท้อ ให้ไม่กูต้องสิ่งนั้นได้ให้เจริญพลังเวชชาบังบังเวกุณะนองเวนิอะไรมันก็ต้องเขาการบังบังนี่นะอืมเรสต์หรอมีตัวให้อันนี้ก็แก่นอนแบบแท้ท็อปไม่แท้ก็คนเขาว่าอ่ะให้ก็คนควรเท่าเรลิดาสุนิสนากันเอาแล้วตัวเราพงว่าไงเด่นกว่านี้ ก็หมายเราห้องงามใหม่หนึ่งเจ้าเนี่ยแถวเราเจ้าก็มาก็หมายทุกออฟฟิศซานี่ดึงทองก็มากระกวนทุกกรีเท่าบางสิว่ากระกวนในทุกออฟฟิศซานี่เราโอเคก็มีสักกี่กรีกระนาวของที่เราเต็มทุกกระกวนในเท่าบางตรงขนาดก็ไม่แต่ทุกให้ก้อยทุกกระนาวเรน่าลีดเดอร์เด็กแก่กระนาวเรน่าออฟฟิศซาร์มทุกตัวนั้นเนี่ยทุกหนึ่งกันนี่น่ะหนึ่งปุ่นนี่เท่าน่ะมันใส่ตรงมิกซ์เอาทุก ก็เนาเรื่องซ้อมๆมันก็นิพพิวดิ่งต่อก็ไม่ได้ทุกให้ทุกลีดเดอร์ทุกก็หมายถึงแก่ตัวนักก็มันเองบางประเด็นนั่นสิแต่กี้อันนี้ท่านเทียบเถียงอ่ะนี่ทุกทายนะเท่าเรื่องลีดเดอร์เจ้าก็คนเขาตัวไม่ทุกก็ก่อนไปเทตัวไม่ทุกฮิลาวดิ่งแค่เดียวฮะ husband is the head of wife ตัวนักก็ไม่ฮิลาวเท่านั้นก็เนาตัวกระปี้กับทุกก็ก่อนไปเทตัวนั้นฮิลาวเท่านั้นสิก็มันจะนะ คริสเตียนก็คนก็ต้องปลดเลยนะเดินทันเทียตัวเราเดี๋ยวนะสิ่งนอกนะข้างแม่แค่ก็มากระกรอนให้ลีดเดอร์แท้แฮดด้วยแต่ตัวกระปี้ตัวตรงไหนแค่กระปี้ตัวลีดเดอร์ตัดซาตรงไหนแค่ก็มันเต็มตัวอันนี้ตัวก็คนก็ต้องเท่ากระปี้เจ้าตัวแท้งงานไม่ได้แท้ทำไมฮะกระปุยนอนนี่สอนนี่แท้งงอนนอนนี่สอนนี่แท้ก็มาตะบุยบุยบัมปนี้ก็คนน้อยแต่ตัวขนาวน้อยแต่หนอนน้อยแต่ตัว กระปูให้ลีดเดอร์แม่ตัวไงสายล้วนนะอันนี้ตอนนี้เขาคาดว่าเขาเป็นเรื่องสุดที่ให้ตัวตรงเมนูนั้นสุดที่ตรงแท้ก็ลงไม่กันอยู่ทั้งบ้านบอลบอกไม่กันอยู่ทั้งส่วนนี้แท้ไอ้ตัวให้กระหีมาแค่ตัวตรงสุดที่ก่อนเลยให้แต่ฮันุมาเองขนาดก็มันเตียนนะโทนุมาค่ายกระก้อนด้วยนะพอปัดถอยมาบุนี้ก็คอยปุยแต่นางพอปัดเราเท่าตัวนี้แท้งอนนั้นนู้นตัวนี้พอปัดเราเท่าตัวนี้บุแม่บันทีคนนี้งอนมาเรื่อยๆแล้วค่ะ ก็มาแต่ว่าให้ลงนี่ไม่ต้องด้วยคันนี้อันนี้งอนมาเรื่อยๆเหล่านี้ดิ่งนั่นสิตัวมีเขาเรานะสุภาพบันเทิงไทยก่อนคนเด็ดตะกุมมาลงนี่หนึ่งโซ่ไปแล้วให้แจ้งคนนั้นงอนไหมรัศดานินแท้งอนเป็นนั่งกวยรัศดานินแท้ยิสุคริสต์ตะกะก่อยเป้าสนะรอเต่าไว้แต่ต้องยิสุปรีนั่นสิรับประงับเนี่ยยิสุคริสต์โกรธเท่าไทยเราไม่ปรีให้ตาเลี้ยงไม่ตาเลี้ยงไม่เท่าเลี้ยงไม่ สเปกเกอร์ได้เลี้ยงมันนอนเรนนะซ้อมไม่ปรีตัวสุคริสต์โกรธเท่าเท่าน่ะริงเท่าตั้งก็ไม่ปรีเด็ดเท่าน่ะให้แจ้งคนละให้แต่อันนี้นี่ซ้อมงามขังส่วนนี้แท้อันนี้ก่อนคนเขานั้นส่วนนี้เดี๋ยวเราเนี่ยแท้อันนี้สนอปนอสนายปานเรียงเขานั้นส่วนนี้เดี๋ยวเราเนี่ยแท้นางให้ลีดเดอร์แบบนี้แท้ตัวตรงนี้ก็มีแจ้งคนละ มีให้หมูได้ข้อ ก่อนคนตรงลำให้
ตั้งแต่ทุกสอนิสาลาวดิ่งเทก็มีเจ้ากี่เขาว่าเนี่ยก็เห็นตลอดมั่งไปยังคนก็ติดนะค่ะก็มันสาบเราเนี่ยเทก็คนให้obey your parents นะนะอีพิเศษสับดาร์6ตรง verse 1ก็เตะสาลาวเทบาร์สโต้ก็เตะ respect your parents นะ father and mother นะก็มีสาลาวเทมีก็ว่าทุกเมื่อเทนั่นสิอันนี้ก็ต้องรอสามเดือนมั้ง ถ้าดอมมึงก็ได้รับพิมพ์นะบ้านนี่กินไม่นอนนั่งไหวนี่แต่นะก็มาอันนี้รอสามกันเทก็มันน่ะตัดสควงสุบามนี่กินเรสเพคสุบามนี่เทรอยเทตัวนะก็มาหนึ่งสามไม้แต่กันเท่านั้นสิส่วนนี้สุบามเดล้านนี่พิมพ์บัมเดเรสเพคนี่สุบามเดก็มีเจ้ากี่ปุยปูแสบเลยนะไอ้สุบามที่สิ่งนี้พิมพ์ได้หมดไหมเนี่ยแต่นะก็มีสามไม่กันเนี่ยนายนะก็มันน่ะทำกันเนาะไอ้คนส่วนใหญ่คนนั้นที่กิน อันนี้เจ้าเราปุ่งเนี่ยนะหนึ่งบางทีเจ้านี่เจ้าเรามาแต่นะก็มีสายนะนี่คือให้แต่อันนี้สวยแท้ตัวตรงนี้นะสายอะไรนะเรียลไลซ์สุขอันนี้สายก็เรียนนะเท่าละนะบาโบไลท์ตัวตรงนี้เทียบกับปิวนี่เจ้าตรงนี้จ้ะobey your parents ตัวมั่งมีฮะก็หนอเรียนนะสุขนะมึงนะก็ปุยกับปูเรียนนะก็มาเดลเล่าเนี่ยเด่นสิไม่นอนที่ไหนรับปิวขังตัวไปปุ่งมาสุนีเจ้าตรงนี้เท่าเรียนเดลเล่าเนี่ยเนี่ย ก็ปามเรนนี่เดลเล่าหนังมาแค่ไม่รำไม่ปุยปูเรนนี่เดลเล่าหนังแค่อันนี้หนอนนู้นก็ต้องอันนี้เราเดลเล่าเนี่ยตอนสิให้ได้เราตบไปก็ไม่เทียบกับเดลเล่านี่สอดตัวเองก็เน่าเรนน่าก็ร้อนแล้วแต่เปลี่ยวซื้อเนี่ยเปลี่ยวแล้วแต่นั่นหนอนนู้นเดี๋ยวท้อไอ้ปุยไม่ปุยเรนน่ะไม่ก็ไม่ปูลาเปลี่ยวกันหนังท้ออันนี้เปลี่ยวนี่เด่นแท้ปูลานี่เปลี่ยวนี่แท้ปุยลานี่เปลี่ยวนี่แท้แต่พอเราแต่ก็มารอแต่กันตัว ก็มันจะน่ะมีตัวลาบแท้อันนี้เด่นสวยเนี่ยเดี๋ยวเล่าค่ะลาบพิวมีจะมีให้อันนี้ปุยปูนั่นเลยก็เสียบเราเนี่ยเลยนอได้ให้ก็เสียบไม่มีให้ไม่บอดเลยก็เสียบแล้วก็มาแค่แต่มันใส่กันสีเลยนะท้ออ่ะสนอได้ก็เสียบเราปงแท้จนนะก็มาบอดดิ้งเขาเราแท้ดูทั้งเราแท้กองพูนสามมาวางด้านนั้นก็ปุยกระปุกแต่เอเกนส์นะบอยนะก็มันสบายไม่ได้น้อยมากตัวหรอกมันก็น่ะ ให้แต่อันนี้เรื่องสวยเนี่ยแต่ผมได้ไม่นอนแต่ต้องไม่รู้นะรับผิวของสามเหล่านี้ในแท้ก็มันน่ะ respect ด้วยไม่ต่างobey your parents ก็เนาเกี่ยวมากก็เถอะก็มาอันนี้รับผิวแล้วนะก็บางมันแต่สุดที่แท้ก็ไม่จอดกี่ก็เนาเกี่ยวตั้งก็เถอะท้อแต่ไปก็มาลงด้านนี้จอดตรงนี้ก็ปุยกระปุกแล้วนั่นสามเหล่านี้เนี่ยนะให้เกี่ยวกับ respect your parents นะสามเหล่านี้แต่father and mother แต่respectจะต้องสักห่วงสักห่วงด้วยไม่ต่าง ไม่นอเขาทุกไม่ด้วยนะเดี๋ยวเราต้องหมายนี่ต่อไอ้กันสุกันได้ใครจะทุกทุกข้างจังขังงานนั่งเดี๋ยวเรื่องพงวงนั่นนี่แท้ไปบอลนี่พงวงนั่นนี่แท้ก็ใส่บอลมันนี่ขังก็เสียบเราเนี่ยแท้นะนี่นี่เดี๋ยวเราไม่ไปจอดด้วยไม่นอของใส่ดาวทุกมันใส่กันนี่ก็ลอยได้นะผมแค่ก็หมายสองมากเหมือนทุกไอ้ตอนเราเต็มมือได้ตัวเราสิอันนี้มันซ้ำเราเนี่ยหนึ่งนะก็มาก่อนสุกันได้นั่งไหวทุก เรียนรอเด็กเห็นสิก็มันจะน่ะก็หมายถึงลานนี้สอดถอนแค่วันเดียวนั้นแดงก็ไอ้ตาล้อมไม่กลางก็ไปนะกันเสียนั่นนี่สามก็กระนุนดีถึงแท้ก็ไม่เข้ามาแค่กันแดดรวยแต่ก็ปุยกระปูนั่งไหวแต่ก็บ้าไม่แค่ก็หนอเรื่องนั้นจะจำบอลแล้วนะแก้วนั่งกุ้งสบายที่ให้ก็เหมือนเดิมทุกเซมรอยสุเหล่านี้ไม่ผ่านแต่ก็หมายถึงนั้นจะจำบอลนะแก้วแต่บางทีก็ปุยปูนั่งไหวแต่ respect สุดแล้วมาแค่ไปปูนังไหวแต่เปลี่ยนมากไม่ได้น้อยแท้เราหวังต้องให้ได้กรณ์นะอันนี้นอนนั่นเดินซ้ำเรานี่ไม่จอดแท้ไอ้คนส่งกันได้ไปปูไม่กลางเขาก็มีแท้ก็มีแท้นะก็มาเดินด้านนี้นะเขาก็มาทุกวันเลี้ยงไม่กันนี่พัดดัสเดย์ก็แต่กระปูความแต่ที่เรานี่ต่อมาดัสเดย์ก็นับปุ่นนี่ไปนั่งตะไบกันตัวนี้ซ้อนั่งตะไบไปบอลก็เฮาเลี้ยงซ้ออ้อยที่เราเปลี่ยนนะก็มีสอนนี่แท้ก็ในห้องสอนนี่สอนนี่ต้องหลับมาแก อ้อยก็ไม่การตัวนี้นะนี่กระโปรงกระโปรงไปนั่นสอนนี่ต่อแท้ไผ่ก็ไม่ไผ่เลี้ยวเราวันนี้สอนนี่ต่อแม่ก็มีเจ้ากี่ก็หนอสุบามแม่ตระหน่ำถอยนี่เนี่ยนะอปุยให้ตัวนี้ใหม่ก็แล้วได้ให้สอนเล่งใหม่ตัวนั้นให้ได้ดีตัวที่สั่งเราเนี่ยแท้ก็ไผ่ก็บ้านนี่อปุยให้เดียกแม่ปิวนี่ใหม่ก็แล้วตอนเดียร์ยาล็อกก็แล้วให้เด็ดแม่ปิวนี่ใหม่ก็นั้นก็ไม่ก็เฮาไม่ได้เลี้ยวเราเนี่ยนะก็มาวันส่งกันได้ไงได้ไม่กลาง
apoya pu tamboi tubam sao tamboi phai ban pi bam sao tamboi kai kholong bam sao to meta ani zao dalana mai poem po ta sakhong sona
มีปุ้ยปูนี่เปียเราปนิเทศในรอบปนิเทศก็มาเราหวังสวยงามนี่ไงนั่นเราต่อปนิเทศอันนี้ปุ้ยปูข้าสุนนะลีดเดอร์ข้าสุนนะก็มากันอยู่ขอแต่งซ้ำใส่เรานิเทศแต่ซาเรานี่ไม่ต้องเทศก็มาไงเทศแต่ฮอลลัสว่าบอลเราท้อล้อฮัลส์ดิมอตี้3 ต่อ 1 ต่อ 7ปอลเราท้อล้อขาดบอลเราท้อนิ่งเท่านั้นรวยเท่ได้ฮะ point last เขาไม่ได้ผมเรียนตรงตันตีสิ้นไม่ตามเลยเขาไม่เคยทำไมตามได้ไหมเขาตัวเงี้ยถึงหนักซ้ำไม่เคยสวยมากเลยละเร่ทำไมผมเรียนตรงตันตีสิ้นไปไม่เคยขั้นบังมากไปไม่สูนี่นายเอ๋ตอนนั้นทำไมกระลุงเนี่ยไม่ซีไก่ก็ขันไทยไม่สักครั้งสุดเราหนูไม่ ยินกาลาลาไทยไหมนี่นายเอ๋ประทมเจ้าอินบ้ามักไหมเจ้าอินบ้ามักคุยไหมนี่นุ่งระกลุงระซีคุยไหมคำนักกลุงอินเจงคุยไหมนี่นายเอ๋เสียนอารามักคุยไหมนี่นายเอ๋แต่กายใกล้คุ้นตาสินสุยนะขณะนุ่งตาตะควงสุนะและเดียวนะดุคุยไหมนี่นายเอ๋ตะลังทุ ตะกายได้ขึ้นจะสนิทสินไทยมักคุยไม่แต่เรอคุณนะระหว่างตรงคมเรนตะมาการนี่นะโซ่ระโรลุงไล่ปัดทันคุยไม่เรสู่หลังนี่นายเอ๋ตะลังผู้ก็ไม่ได้เรียวสู่เขาสู่เขานะได้บ่เรตานขึ้นไม่ควยกับหักใจก็ไม่เรตานหนุ่มเอ๋ใช่ไหมแต่ที่จะบอกนะได้บ่พักเขาไก่เล่ามาคำก็ไม่ใจคมเรนตานคำ บ้างไม่ไหวเลยนี่นิ่งสีบ้างคุยไม่นี่นายเองจงก็แท้ลูกแต่ก็ถ่ายเขาบ้างไม่ตาเอ็ดตัวทัดเต็นต์นางพอลอดรดาเฮียพาร์สติโมธีเซปเตอร์3 ตัวเอ็ดตัวทัดเต็นต์พอลอดรดาเขาว่าสโลบ้างไม่หายลีดเดอร์สุดนิ่มไม่ผมเล่นตัวกับพี่สุดนิ่มไม่หายก็เลี้ยงไม่ตอนแท้ตัวนะก็มีสาวเล่นสิ ซาย่าซาร์สลีดเดอร์ตัวนั้นสบายไม่ตันท้องไม่เท่ากันโดยนักสัมมาคสาลาวเนียลูนังป้อนนุ่งท้องให้ ฟาร์สติโมธีเซปเตอร์3 ตัวเบอร์ส8 ตัวทัดเต็นแต่ปอร์ไรก็ไม่ตัวนั้นพาสต์ทางพาร์ติคูลาร์สนะสักการ์ตัวแต่เรนนัดดิเกนนุ่งคันซาบิตงแทงกิงคอง่ายไหมเรนนัดโมเดลตุ่งกันอิสระคุณนั่งดิเกนนัด นี่ให้คุณละดิเกนไว้นี่สั่งสิบจังสิบใหม่ตันนี่ตะเลตันนี่มักใหม่ที่ไหนตันนิวเจ้าอินว่ามักใหม่ตันนี่เสียงก็มักไปใหม่ที่ไหนตันนี้กำลังดุมสิบกำลังสิบคุยตัวบอกนะลุงจังสิบคุยใหม่ที่ไหนตันนิวได้ อินจันเจ้าไรที่ไหนคุณละไหวมักไหวไหวมักไหวคุยคู่ปกครองเลยดิเกนสุนสุนทรานี่ไหนดูนะครับกันนิวเนาวี่ใครเลี้ยงใจไหมไม่ใกล้แต่อินดอกมักไหมลุงอินดอกไหมคันนี้รำลำไหวนักเขาดุมหนุ่มไหวที่ไหนดิเกนนุ่นใจกันเอาอัคระไหมคันนี้ขนาดนุ่นคันนี้ ก็ไปที่คุณตัดสินใจนะสินเงาไม่ที่ไหนสูดนะทุกคนกันนิวตอนการการการจุยนะการก็ไม่ที่แค่นุ่นแต่ใจไม่นุ่นเลยนิ่งจุยหลบนี่คุณนะกันนิวรู้ไหมลำโพงเบาหนาสามองนี่ทั้งก็เท่เข้าไว้ point ไปนักหน่ายกันแท้ให้แต่ข้าศึกน้อย explain ลีดเดอร์ส่วนนี้มีให้ภาษาเนี่ยเทดิเกนนี่เทแล้วก็เรื่องแมนตัวประธานวิแมนประธานยูทประธานสันนิษฐานอะไรต่างๆก็หนอนนั่นแต่เส้นสวยไหมตัวเมย์ขาดใครไม่กันเขาไว้นั่งหนอนตัวตัวกบบอตัวหนอนนี่ดอกจันเลยหนอนตัวตัวกบบอหนอนนี่ดอกจันเนี่ยนะอาจจะดิเกนจะบางมึงเดียวมาแค่ก็เหมือนแต่แมนตัวก็มาสมัยงานเขาแต่มันใช้แมนนี่แมนจังพอสิอันนี้หนอนนั่นแต่ Zhao pun mereka, dikehendaki mana, pasal sebenarnya mereka
Come on, fellow Sendon Tuang, so be many mad, and on it. Come began when to be here soon in town. Can no, not that sense in the honor and our leaders on in that to be. Come on, I knew can't begun call Congo Gong Sang, then tell leaders on him any mad, any mad, qualification, any cassini tongue, Makana, new heart. Come to be young, Grana, the way here calls on in so to me. I knew can't so in a can't take again, I tell. Omete to new leaders on him hai tao women president bam ni bam dai women president men president to youth president mamalan thani hai kyo ni ka thau ma ga da ki tao diken no ko to pasdan no ko ko ma khan bam phone thai ki the long kyo men hai men to president hai I got out to be so. President Sutan, the house of Matosan, the Ganita to Barment, the toy, the toy, no, okay. A study Gramagan for Izan of an investment. Example, the day, yeah. So I think I cut an issue de la head to not Kalong Ning or the Ning in that Blaridani. Come at the token on, no way to Danny, come my Sindriam Lampanet, and now. He kapu derana. Katin na to kamay ni zang no de mira me bama kau pasta bama kau tigen bama kau tun nengye de to soy da soy ra de the don ato sani de lam to kano de tay ni kamay zang ni la me to alaw slop ni de na eh sa yo to christmas de te na katin na to zang lo kan ni to to na kano de tay nu lo ra to pne he se kamay re nu de me to ni kalong nei ho ta khasni suno mage de me kamay songa mage na from them to allow to lot it in Christmas no one can zang lo one time committed to got on pandi san san I come zang and the lion on to nang rana I can't no longer can I got no tenancy zao the number can nang zao zang can no longer and so me zang and I go and you to one name to my zao can you need to can you drum it to can you be no man no more can you be nang rai no longer didn't talk hey zang for a leader non to quality ta hai tena hai de cuts in in name but I know my capillar da I leader Castleman, I know to Tano, they don't come and name the number can see. Tan tip to Toto Tong any. Come dinner, can all dance and they am in my Zaso in a Zoin in my to me high. A new leader non high. Come on, a new long name could then tan tip to him pay to me. I don't run, I come salon in teaching. No, the name. A new leader son in me high. Why me don't tell me a biblical nite. Come Zodiki. A new to be soon in so to it at all. Kakoi Honda Sensui Menin Re, Goma, Long Lai Batan Tiap to Meni, Gong Kong Ense, Galam to Southwang Menai Tuang, Southwang Kotarana, Goma Ganyu Hai, Punkai, then Wang Tong Tai, Gomzang, Southwang Mai to Meni, Leader called Kassanino Mamete, Satan and a Piotong Hana, Satan and a Nango Pasta Tano, Nango Dicken Tano, Nango Women Tuang Tai, Men Tong Tai Drama, Southwang Kanta, Satan and a Katio Tong and a Comfort. Bao ga da tong en se kom me de khat sene suno ma ke to me kom salon ni tong the diken hai lom me patek mai diken chanin the to na khaw hi law the kom ma kom mai bao na ni la song am ne ta lom me patek ni de na diken ha a yesu christa khaw lom me patek mai panti khaw sunin thai kom ma ga ta kom mai bao na la song am ni tong me zrong khaw ni anew sony mai to me hai tao lang kyo sony so le kha ke diken kha so la na as oi ni hai ga ye to oi diken thai to na sa la kha ko ma te phop so na phop la ham ta ko ma kha nga se ni diken so ba me ta ko ma kha nga se ni tas member so ba me te to hai te to no he de to ne nang tong hop na ni de lo me na ni think out so ma ta pon ni de to me no mong me diken ko ma pastor ko ma ko ma te task member na te hai de to disqualify de na nang ko na ta pon ni de to me ta lo ma nang long nei ko khan ba me sun man sai wa hao ngam tha ngam dong ni su zan ko ra ni to lo bo bo ma lo ma pan ti ko thok ma ko go ni na de kum te ta ram go he na si mi dong khai le go ta ni ama kam pong ha de dong da hai ya christian to me to bai la la me de na rawong bu mang tham ra ton so la tong le na nang roi ni ra me
irony ramagana ro wombo mang tham tan so lo de ani preaching so de non christian ko ai sai mo hai pu de te supani the de na kum so bam no me don ni ramagana se ro wombo mang ga khaw ga su lo ra tu khote nang so lo ra tu mo ta kamai paton na zang ko na ani ore su ngam be don ma ge ba me su christa ko na ka lom tho ko me ta kamai ra ton da ta lo ni the tu ton de kom tha na ta hai philosophy tu me to la ni hai be the thinker non dena hai ta ngona ya age ni to ra koi puni na de tu me kha pu wa de ni ta age kyam ta de kha pu ra na ra koi puno ma gai tu me de ni ta ko ma kana ya age kyam ra to to ka mong hai ma bo hai ra koi pu la men dai tu me ra ngam lo ga nen se ngam lo ra to ma to kana ya jing bang de zep the do na zep ra ma kapu ngam kamai agi ngam the tiki lon tho lon don ra koi kulang nin de tum pura agoi agi ngam la ra ko to ra won na ka ta ka so la the to na as I perhaps time ma mis ni building ki apa me ta hai di ra koi ko le apa me ta sni ku nu magai ta na sa la ba me ha so mang den kai I zip kai ta ngam ma khan zim bang thang ai ka pa me pu dang ta lan I so den kai I ra koi ko le pura na ra koi kuno magai to me sona nang ta kum salaw ba me sang jo lan be tong nang thai hai goi ta kwa lo da tho nang ra ka ku sai na ku da ha na sa la wa ta se kum ma man sai ro um bu mang na na ka su lo tong na na man sai ya hai jang ku ra na so me tong sang ta jo la khang ani o leader kha sa na na pu kha sa la na pu yi kha sa la na kum ma te pa sa de ken so la sang jo ai so na jo la khang ta ro um bu mang pa ku ra ani sang jo ai so na jo la ni the to me ta rana gom salon ni bidon the sulo thalo me gwai kho ra gon na swayam lo me su de tho